Subscribe now and press the bell icon. Never miss an update. হ্যালো বন্ধুরা, উত্তর দিনাজপুর নতুন চ্যানেলে আপনাকে স্বাগত। আজকের ভিডিওটা শুধু যারা বার্ডস প্রেমিক, যারা পাখিকে খুব ভালোবাসে তাদের জন্য। যারা বার্ডস কিনতে ইচ্ছুক, নতুনত্ব বার্ডস, তাদের জন্য এই ভিডিওটা। তো ভিডিও যদি ভালো লাগে তো প্লিজ সাবস্ক্রাইব করবেন। আমার এক ইউটিউবার, সে পাঞ্জিপাড়ায় থাকে, বদ্রি পাখি। সে যদি তোমরা কেউ ইন্টারেস্ট থাকো তার কাছে কন্ট্যাক্ট করো। তার ফোন নাম্বারটা অন স্ক্রিনে দেওয়া থাকলো, কেউ যদি ইচ্ছা থাকে তাহলে অবশ্যই কিনতে হবে। এবং সে অনেক কম দামে তোমাদেরকে পাখি দেবে। অ্যাড্রেসটা তোমার পুরোটাই ভিডিওতে দেখতে পাবে, এবং ভিডিওতে তোমার মোবাইল নাম্বারটাও দেওয়া থাকবে। तो देखिए फ्रेंड्स, ये है मेरा लव बर्ड का बजरी का कॉलोनी। भाई मैं वेस्ट बंगाल से हूँ, मेरा नाम इरफान खान हुआ। तो भाई मैं सोचा कि अपने मेरे फ्रेंड का चैनल है उत्तर दिनाजपुर, मैं सोचा कि इस चैनल पर क्योंकि जितने भी उनके सब्सक्राइबर हैं उनको कुछ नया कुछ देखने को मिले। भाई कैसा लगा है मेरा बर्ड, कमेंट करके बताइएगा वीडियो पे। और भाई मैं सेल भी करता हूँ, जिनका आपको चाहिए वो मुझसे परचेज कर सकते हैं। मैं वीडियो पे अपना नंबर दे दूँगा।